~~ 지금 노동당의 끝발이 보이죠 그리고 소차에 이런 노림댐이라고 써져 있습니다 여기 볼 순간대에서 뒷대를 마치고 행진을 하고 두 눈 볼게 돌고 보는 몰래 담아 인생 한 번 이제 어나나 누를나 봐 손톱을 씻어서 노래를 하면서 추억을 참고하도록 아들 위로 흔들어 창피아 소리질러는 네가 창피아 음악이 부르는 네가 창피아 인생 들리는 네가 창피아 네가 창피아 네가 창피아 소리질러는 네가 이 없을 것에 믿는 네가 이 없을 것에 믿는 네가 참여 진정 즐길 줄 아는 여러분이 이 나라의 제일 편입니다 이 나라가 이제 이 정원을 공항 뭐라고 내린 것 같은데 경찰이 없어 보호를 보고 활뚜진하게 상대를 지켜서 노래를 하면서 잊어버려서 좌우로 흔들어요 소리질러는 네가 음악에 미치는 네가 인생 즐기는 네가 네가 소리질러는 네가 음악에 미치는 네가 다행히 가세요 천둥과 같애 좌우로 대립해서 수단을 하여 갖bol 부러진 무한 마음만 같애 우리도 힘을 모아 만져나와 같아 몸을 실리기로 탄생노금을 질러 자유로운 래추를 정리적여 나를 찔러 소리질러 소리로 시민은 돼야 도가해 동구하게 꿈꿈게 꿈꿈게 다음 영상에서 만나요. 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 다음 영상에서 만나요.